ଚାଲ ଏହାକୁ ଦୂର କରିବା ଏଠାରେ ଏହି ସାରଣୀରେ ଦର୍ଶାଯାଇଥିବା ତଥ୍ୟ ବା ଡେଟା ମାର୍ଚ୍ଚ ମାସରେ ରାହୁଲ ଗାଁରେ ପାଠାଗାରକୁ ଆସିଥିବା ବିଭିନ୍ନ ବୟସ ବର୍ଗର ପାଠକମାନଙ୍କର ସଂଖ୍ୟା ଦର୍ଶାଉଛି ରୋହନ ଏହି ସୂଚନାକୁ ସ୍ତମ୍ଭଲେଖ ରୂପରେ ନିରୂପଣ କଲେ ତଥା ସୋହନ ଏହି ସୂଚନାକୁ ହିଷ୍ଟୋଗ୍ରାମ୍ ରୂପରେ ନିରୂପଣ କଲେ ଏହାକୁ ଦେଖି ତୁମେ ଦୁଇଟି ମଧ୍ୟରେ ପାର୍ଥକ୍ୟ ଜାଣିପାରିବ କି ଚିନ୍ତା କର ଚିନ୍ତା କର চলো মুদি স্তম্ভলেখ এবং হিস্টোগ্রামে সান তথ্য ভিন্ন ভিন্ন প্রকারের নিররূপণ্ডি উভয় প্রকারর নিরূপণ যথা স্থানরে সঠিক রয়েছে কিন্তু এই দুইটি মধ্যে পার্থক্য দেখা যাই যাইপার যেপরি এক স্তম্ভলেখরে স্তম্ভগুড়ার দৈর্ঘ্য লব্ধাঙ্কর বারম্বারতা বা ফ্রিকয়েসি অফ অবজরভেসন সহিত সানুপাতি বা প্রোফোশনাল হয়ে থাকে অর্থাৎ লব্ধাঙ্কর বারম্বারতা স্তম্ভর দৈর্ঘ্য রূপে নিরূপণ করা ଯେତେବେଳେ କି ହିଷ୍ଟୋଗ୍ରାମରେ ଆୟତ କ୍ଷେତ୍ରର କ୍ଷେତ୍ରଫଳ ବା ଏରିଆ ଅଫ୍ ରେକ୍ଟାଙ୍ଗଲ୍ସ ସମ୍ଭାଗ ବିସ୍ତାରର ବା କ୍ଲାସ୍ ଇଣ୍ଟରଭାଲ୍ସର ବାରମ୍ବାରତା ସହିତ ସମାନୁପାତି ହୋଇଥାଏ ଅର୍ଥାତ୍ ବାରମ୍ବାର ତା ଆୟତ କ୍ଷେତ୍ରର କ୍ଷେତ୍ରଫଳ ରୂପରେ ଦର୍ଶାଯାଇଥାଏ ଆୟତ କ୍ଷେତ୍ରର ଦୈର୍ଘ୍ୟ ରୂପରେ ନୁହେଁ এইপৰি ভাৱে স্তম্ভলেখৰে স্তম্ভগুড়িক সমান প্ৰস্তাৱশিষ্ট হৈ থাকে যেতিয়া কি হিষ্টোগ্ৰামৰে এয়া আৱশ্যক হৈ নাথাকে যদি সম্ভাগ বিস্তাৰ সমান প্ৰস্তাৱশিষ্ট হলে আয়ত ক্ষেত্ৰৰ প্ৰস্তাৱ সমান হৈ থাকে কিন্তু যদি সম্ভাগ বিস্তাৰ সমান প্ৰস্তাৱশিষ্ট হৈ নাথাকে তে আয়েত্ৰমান প্ৰস্তাৱশিষ্ট হৈ নাথাকে হিষ্টোগ্ৰাম ক্ৰমাগত ভাগ বিভক্ত বাৰম্বাৰ তাৰ বিতৰণ বা কণ্টিনুছ গ্ৰুপড ফ্ৰিকুৱেন্সি ডিষ্ট্ৰিবিউচন নিমন্তে অংকন কৰা তেণু আয়ত্ত ক্ষেত্ৰ মধ্য শূন্যস্থান বা গু স্তম্ভলেখৰে বিভিন্ন শ্ৰেণীৰ বা কাটেগৰিজ তুলনা অংকন কৰা যেতিবলৈকে হিষ্টগ্ৰামৰে তথ্যগুড়িকৰ বণ্টন বুজাইপৰাই অংকন কৰা উদাহৰণস্বৰূপ এই স্তম্ভলেখৰে তিনটি বয়স বৰ্গক গোটেই শ্ৰেণী ভাৱেৰে নি যায় বিভিন্ন বয়স বৰ্গৰ পাঠক মানৰ তুলনা কৰা जपरि एठारे सबुठा अधिक पाठक बयस रु चालिस वर्ष मध्यि आम हिस्टोग्राम देखि तेबे आमु दस रु सतरी वर्ष बयस पर्यंत पाठक संख्यार बंटन जनाप तेह्र आज आम देखिले हिस्टोग्राम सम्बन्धीय कि भ्रांत धारणा